హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు టాపిక్ ఏంటంటే ఈ బెనడ్రిల్ కఫ్ సిరప్ గురించి తెలుసుకున్నాం. అంటే ఈ సిరప్ యొక్క యూజెస్, సైడ్ ఎఫెక్ట్స్, డోసేజ్, ప్రికాషన్స్తో పాటుగా దీంతోపాటు ఎటువంటి యాంటీబయాటిక్స్, యాంటీహిస్టమైన్స్ మరియు యాంటాసిడ్స్ అనేది ఉపయోగించవచ్చు ఈరోజు తెలుసుకుందాం. ఫ్రెండ్స్, టాపిక్లోకి వెళ్ళే ముందు డిస్క్లైమర్ వచ్చేసి దీస్ ఇన్ఫర్మేషన్ ఓన్లీ ఫర్ ఎడ్యుకేషనల్ పర్పస్. అంటే మెడిసిన్ పైన ఒక అవగాహన కొరకు చెప్పడం జరిగింది. డైరెక్ట్గా మాత్రం యూజ్ చేయకండి, డాక్టర్ సలహా మేరకే ఉపయోగించగలరు. ఫ్రెండ్స్, దీనిని మ్యానుఫ్యాక్చరింగ్ చేసింది JNTL కన్జ్యూమర్ హెల్త్ కేర్ ప్రైవేట్ లిమిటెడ్ వారు. 140 రూపీస్ వరకు ఉంటుంది. ఇది ఒక ఎథికల్ ప్రోడక్ట్. ఫ్రెండ్స్, దీని యొక్క యూజెస్ తెలుసుకున్నాం. ఫ్రెండ్స్, ఇది ముఖ్యంగా ఏంటంటే కఫ్ అంటే ఎస్పెషల్లీ డ్రై కఫ్ను తగ్గించడంలో చాలా బాగా ఉపయోగపడుతుంది. ఇందులో 3 ఫార్ములాస్ ఉంటాయి. ఫస్ట్ వన్ డిఫెన్హైడ్రామిన్ మరియు అమోనియం క్లోరైడ్ మరియు సోడియం సిట్రేట్. ఈ డిఫెన్హైడ్రామిన్ అనేది యాంటీ హిస్టమిన్గా పనిచేస్తుంది. ఇది ఏంటంటే అలర్జీ సిమ్టమ్స్ నుంచి రిలాక్సేషన్ ఇవ్వడంలో చాలా బాగా ఉపయోగపడుతుంది. ఓకే, ఇది ముఖ్యంగా సడన్గా మరియు ఫోర్స్ఫుల్గా వచ్చే కఫ్ను తగ్గించడంలో మరియు థ్రోట్ అంటే గొంతులో మరియు ఎయిర్వేస్లో ఉన్న మ్యూకస్ మరియు ఈ మ్యూకస్ వల్ల వచ్చే ఇరిటేషన్ని క్లియర్ చేయడంలో చాలా బాగా ఉపయోగపడుతుంది. అంతేకాకుండా ముఖ్యంగా ఎయిర్వేస్లో మరియు థ్రోట్ అంటే గొంతులో స్టిక్ అయిన మ్యూకస్ను స్టిక్కినెస్గా చేసి దగ్గినప్పుడు బయటికి వచ్చేలా చేసి రిలాక్సేషన్ ఇస్తుంది. అప్పుడు లంగ్స్ అంటే శ్వాసక్రియలో గాలి లంగ్స్లోనికి బయటికి ఫ్రీగా మూవ్ అవుతుంది. అంతేకాకుండా వీటితో పాటుగా అలర్జీ సిమ్టమ్స్ అయిన వాటర్ ఐస్ అంటే కంటి నుంచి నీరు కారడం, స్నీజింగ్, రన్నీ నోస్, థ్రోట్ ఇరిటేషన్ వంటి సిమ్టమ్స్ని చాలా బాగా కంట్రోల్ చేసి డైలీ యాక్టివిటీస్ని ఫ్రీగా జరిగేలా చేస్తుంది. అంతేకాకుండా వీటితో పాటుగా డాక్టర్ సలహా మేరకు అంటే ఇది వాడిన తగ్గనట్లయితే యాంటీబయాటిక్స్ అయిన అజిత్రోమైసిన్ కావచ్చు, ఎరిత్రోమైసిన్, టాక్సిమ్ కావచ్చు, క్లావెనిక్ యాసిడ్ కావచ్చు, సెఫురాక్సిమ్ కావచ్చు, ఏదైనా డాక్టర్ సలహా మేరకు యాంటీబయాటిక్స్ ఉపయోగించినట్లయితే చాలా వరకు తొందరగా ఫ్రీ అవుతుంది. మరియు యాంటీహిస్టమైన్స్ అంటే ఇందులోనే ఆల్రెడీ యాంటీహిస్టమైన్స్ ఉంటాయి. కాకపోతే ఇది సరిపోని సిచ్యువేషన్లో మొంటెలికాస్ట్, లివోసిట్రిజిన్ వంటి యాంటీహిస్టమైన్స్, యాంటాసిడ్ అంటే వీటి వల్ల ఎఫెక్ట్ కాకుండా ప్యాంటప్రోజల్ కావచ్చు, ఒమోప్రోజల్ కావచ్చు, రబిప్రోజల్ వంటి యాంటాసిడ్ను ఉపయోగించాలి. అంటే ఇది ఒక కాంబినేషన్ మెడిసిన్ కనుక డాక్టర్ సలహా మేరకు ఉపయోగించగలరు. ఒక ఫ్రెండ్స్, దీని యొక్క సైడ్ ఎఫెక్ట్స్ వచ్చేసి ఎక్కువగా ఉండకపోవచ్చు, కానీ కొందరి శరీరానికి పడినట్లయితే కొన్ని సందర్భాల్లో స్టమక్ పెయిన్ రావడం, డైజినెస్, డ్రౌజినెస్, అలర్జీ రియాక్షన్స్ అవ్వడం, రెస్పిరేటివ్ ట్రాక్ సెక్రియేషన్స్ రావడం వంటి కొన్ని లక్షణాలు కనిపించవచ్చు. ఇటువంటి లక్షణాలు కనిపించినట్లయితే ఈ సిరప్ను వాడడం మానేసి దగ్గరలోని మంచి డాక్టర్ను సంప్రదించగలరు. డోసేజ్ వచ్చేసి దీని లేబుల్ పైన ఇవ్వడం జరిగింది. అడల్ట్స్ అంటే పెద్దవారు దీనిని డిపెండ్ ఆన్ కండిషన్స్ ట్వైస్ కానీ థ్రైస్ వరకు 3 టైమ్స్ వరకు కూడా తీసుకోవచ్చు. 2 టైమ్స్ వరకు నార్మల్గా ఉంటే ఎక్స్ట్రా ఉన్నట్లయితే 3 టైమ్స్ వరకు 5 ml to 10 ml వరకు తీసుకోవచ్చు. ఒక ఫ్రెండ్స్, ప్రికాషన్స్ వచ్చేసి యాజ్ యూజువల్లీ ప్రెగ్నెన్సీ లేడీస్ మరియు బ్రెస్ట్ ఫీడింగ్ అంటే పాలిచ్చే తల్లులు మరియు చిన్నపిల్లలు కంపల్సరీ డాక్టర్ సలహా మేరకే ఉపయోగించగలరు. ఫ్రెండ్స్, లాస్ట్ బట్ నాట్ లీస్ట్, ఎటువంటి మెడిసిన్ అయినా సిరప్స్ అయినా ఉపయోగించే ముందు వాటి యొక్క ఎక్స్పైరీ డేట్, స్టోరేజ్, ప్యాకింగ్ కరెక్ట్గా ఉందో కంపల్సరీ చెక్ చేసుకున్న తర్వాతనే ఉపయోగించగలరు. మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, కనీసం లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఫ్రెండ్స్.